নমাজও যুদিন পড়ইন, তে সিধা রাস্তা আছে, বেকা রাস্তা আছে। জকাত যুদিন দেইন, তে ইনো সিরাতে মুস্তাকিম, সিধাও আছে, বেকাও আছে। ফিরিয়া যুদিন আপনে রোজাও রাখইন, তেও আছে। তে বুঝা গেল প্রত্যেক আমলো আমরা মহতাজ কার? সিরাতে মুস্তাকিমর উপরে চলার। আর একটা আল্লাহ তাআলার সাহায্য ছাড়া আমরার লাগি সম্ভব নায়। নবী সাল্লামরে আল্লাহ তাআলায় হুকুম ফরমাইছলা, "ফাস্তাকিম কামা উমিরতা।" যেলা আল্লায় হুকুম দিছইন, ওলা থাকউক্কা টিকিয়া। ই নবী সাল্লামরে খালি হুকুম দেওয়া অইছে না, ই নবী সাল্লামর উসিলায় আমরা সবরে হুকুম দেওয়া। আমরা সবরে হুকুম দেওয়া অইগেছে যে আল্লায় যেলা হুকুম দিছইন, ওলা থাকো। অউ এর নাম অইলো সিরাতে মুস্তাকিম। আমরা এখন সিরাতে মুস্তাকিম চিনি না তো। সিরাতে মুস্তাকিম কারে কয়? ইখানর পরিচয় আল্লাহ তাআলায় দেওয়াইলিছইন। বউত জিনিস আছে ইলা, এমনে যুদিন রাখা অইযায় বা মানষরে কুনু বাহ্যিক সুরতে না দেখানি অয়, তে মানষর বুঝ অয় না। বাহ্যিক সুরত যুদিন তার সামনে না থাকে, তে মানষর বুঝ অয় না। এক মানষে কইলাম, সিরাতে মুস্তাকিমর নমাজ অইলো ওলা, আপনে আরম্ভ করবা, তকবির দিবা, আল্লাহু আকবার কইবা, আত বান্ধিবা, সুবহানাকা পড়িবা, বাদে তাআউজ পড়িবা, তসমিয়া পড়িবা, ফাতিহা পড়িবা, সুন্দর করি আপনে কেরাত করবা, এর বাদে রুকুত যাইবা, সুন্দর করি সইজদা করবা। ওলা কইলাম, ওলা বেশি বুঝাইবো নি? না, এই মানষরে কইলাম, আপনার গ্রামর হমুক মানুষ একজন আছইন না নি, হমুক বড় আলিম, অউ তান নমাজ অগু অইলো সিরাতে মুস্তাকিমর নমাজ। এখন ই বেটার লাগি আসান কুনটা অইবো? হিলা আপনে যুদিন কইয়া দেইন, তে বেটা একদিন বেড়া লাগবো। আর কেউরে একজনে দেখাইয়া কই দিলা, অমুকর নমাজটা অইলো সিরাতে মুস্তাকিমর নমাজ। এখন বেটার লাগি হিকা আসান না নি একবারে? বেটায় দেখবো ইন কিলা পড়ে। আমরারে আল্লাহ তাআলায় সিরাতে মুস্তাকিমর সংজ্ঞা হিলা না দিয়া মানুষ দি পরিচয় করাইয়া দিছইন যে অউ এরার রাস্তা অইলো সিরাতে মুস্তাকিম রে বা। এমনে আমরা বুঝবাইতাম না তো সিরাতে মুস্তাকিম। আল্লাহ তাআলায় বুঝাইয়া দিলাইছইন, মানুষ দি পরিচয় দেওয়ান লইছইন যে চাইর গুরু মানুষ অইলা, তারার রাস্তা অইলা সিরাতে মুস্তাকিম। তারা যে পথে চলেন, অগুর নাম অইলো সিরাতে মুস্তাকিম। ই আয়াতো তো আল্লাহ তাআলায় খালি কইছইন, "ইহদিনাস সিরাতাল মুস্তাকিম।" আর সামনে, "সিরাতাল্লাযীনা আনআমতা আলাইহিম।" সিধা রাস্তা কইন কারে? "সিরাতাল্লাযীনা আনআমতা আলাইহিম।" অউ মানুষ অকলর রাস্তা, "আল্লাযীনা আনআমতা আলাইহিম", যারার উপরে আপনে এনাম করছইন, এহসান ফরমাইছইন, যারার উপরে আপনে এনাম ফরমাইছইন, যারারে আপনে পুরস্কৃত করছইন, যারার উপরে আপনে এহসান ফরমাইছইন, তারার রাস্তা। সিরাতে মুস্তাকিম অইতে কার রাস্তা? যারার উপরে আপনে এনাম ফরমাইছইন, যারারে আপনে বিশেষ নিয়ামত দান ফরমাইছইন, তারার রাস্তা অইলো সিরাতে মুস্তাকিম। ইয়া তো অতখান শেষ, আল্লাযীনা আনআমতা আলাইহিম। কিন্তু এরা কে? ইখানর পরিচয় সূরা ফাতিহাত নাই। আরেক আয়াতো আল্লাহ তাআলায় দেওয়াইলিছইন যে সিরাতাল্লাযীনা আনআমতা আলাইহিম। আল্লাযীনা আনআমতা আলাইহিম কে? আল্লাহ তাআলায় চাইর গুরু দি পরিচয় দেওয়াইছইন যে যার উপরে আল্লাহ তাআলায় এনাম করছইন, এলা অইলা চাইর গুরু মানুষ। এক গুরু অইলা আম্বিয়া একরাম, নবীন। দুই নম্বর গুরু অইলা সিদ্দিকিন। সিদ্দিকিন কারে কইন? সিদ্দিকিন অইলা তারার কওলর মাঝেও তারা সিদকর সিফত আছে, তারার আমাল অকলর মধ্যেও সিদকর সিফত আছে, তারার আখলাকর মধ্যেও সিদকর সিফত আছে। নবী অকলর মধ্যে যেটা সিফত পাওয়া যায়, ইটা সিফত তারার মধ্যে পুরাপুরিভাবে পাওয়া যাইবো। বাকি নবুয়তর সিফত তো নবীর লগে খাস। এরার নাম অইলো সিদ্দিকিন। তে সিরাতে মুস্তাকিম, যারার উপরে আল্লায় এনাম ফরমাইছইন, এরা অইলা চাইর গুরু। এক গুরু অইলা নবী, দুই নম্বর গুরু অইলা সিদ্দিকিন, যারা হুবহু নবীর ইত্তেবা করিয়া নবী অকলর আখলাক অকল নিজর মধ্যে পয়দা করছইন। তিন নম্বর অইলা শুহাদা। শুহাদা অকল যারা আল্লাহ তাআলার খুশ করার লাগি অলা আমল করছইন যে তারা জান পর্যন্ত কোরবানি দিছইন আল্লাহ তাআলারে খুশ করার লাগিয়া, এরা অইলা শুহাদা। শুহাদারও শর্ত খান নানি, আল্লাহ তাআলারে খুশ করার লাগি জান দিতা, তেও শুহাদা অইবা। এর বাদর খায় সালিহিন, যারা নেক আমাল অকল করছইন, আল্লাহ তাআলা যেটা আমাল অকল করলে খুশ অইযাইন, অতা আমাল অকল তারার মধ্যে পুরাভাবে আছে। আল্লাহ তাআলা যেটা আমাল অকল করলে নারাজ অইন, ইটা আমল তারার মধ্যে নাই, ইটা থাকি বাঁচিয়া রইছইন। এরারে কইন সালিহিন। তে আমরারে মানুষ দি পরিচয় দেওয়া অইলো, কয় গুরু মানুষ দিয়া? চাইর গুরু দিয়া। এক গুরু অইলা আম্বিয়া, আরেক গুরু অইলা সিদ্দিকিন, যারা হুবহু আম্বিয়া কেরামর আমাল অকলরে নিজর মধ্যে আনিলিছে। এর বাদর দরজা কার? শুহাদা। এর বাদে অইলা সালিহিন। অউ চাইরো গুরুর যে রাস্তা, এরা যেরা চলছইন, তারার যে চলার যে পথ, অগুর নাম অইলো সিরাতে মুস্তাকিম।